ఈరోజు మీకు ఒక కిచెన్ టూర్ చేస్తున్నానండి. ఇది మా ఫ్లాటే అనమాట. మేము ప్రజెంట్ ఏంటంటే ఇది రెంట్కి ఇచ్చాము. సో ఇది వెకేట్ అయింది, హౌస్ క్లీన్ చేయించడానికి వచ్చాము. క్లీన్ అయితే అయిపోయింది అనమాట. సో నేను ఎప్పుడు ఇది కిచెన్ టూర్ చేయలేదు, నాకు చాలా ఇష్టం ఇది హౌస్ అంటే. ఎందుకంటే మాది ఫస్ట్ హౌస్, ఇంతకుముందు వీడియో కూడా చేశాను, బట్ అది నా ఛానల్ స్టార్టింగ్లో లాస్ట్ ఇయర్ చేశాను అనమాట. ఇప్పుడు కొత్తగా సబ్స్క్రైబ్ అయిన వాళ్ళకి తెలియదు కదా, అందుకని చెప్పేసి మళ్ళీ ఒకసారి మీకు చూపిస్తున్నాను. హౌస్ అంతా సరే నేను ఓన్గా చేయించుకున్నాను, అంటే వర్కర్స్ని పెట్టి. సో ఇంటీరియర్ డిజైనర్ ఎవరు లేరండి, నేనే చెప్పి చేయించుకున్నాను అనమాట. కిచెన్ వచ్చేసి మనకి 11/8 ఫీట్ ఉంటుంది. తర్వాత మేము ఈ కిచెన్కి ఏ కలర్ వాడాలి అని చెప్పేసి లామినేట్ సెలెక్షన్కి వెళ్ళాను కదా, అప్పుడు నేను కొంచెం అంటే ఆలోచిస్తున్నా ఏ కలర్ యూజ్ చేయాలని. బట్ అక్కడ లామినేట్ సెలెక్ట్ చేసేటప్పుడు షోరూమ్ అతను అన్నాడు అనమాట, మేడం ఇప్పుడు లేటెస్ట్గా ఇది గ్రీన్ అండ్ క్రీమ్, ఇట్లా క్రీమ్ వైట్ లా ఉంటుంది అనమాట, ఈ కాంబినేషన్ చాలా బాగుంటుంది, ట్రై చేయండి అన్నారు. ఫస్ట్ నేను గ్రీన్ అని చెప్పేసి అని అనుకున్నాను, బట్ వేసాక చాలా బాగుంది. ఇది ఆల్మోస్ట్ 6 years కంప్లీట్ అయింది ఫ్లాట్ తీసుకొని. మీకు చూసినా తెలుస్తుంది కదా, చాలా బాగుంది. యాక్చువల్లీ ఈ లామినేట్స్ వచ్చేసి గ్లాసీ ఫినిష్ అనమాట. ప్రజెంట్ ఏంటంటే అందరూ గ్లాసీ కానీ కిచెన్కి అక్రిలిక్ వాడుతున్నారు. అక్రిలిక్ అంటే కొంచెం హై గ్లాసీ ఉంటుంది. సో ఇది వచ్చేసి గ్లాసీ ఫినిష్. ఈవెన్ ప్రజెంట్ హౌస్ లో కూడా మేము గ్లాసీనే యూజ్ చేసాము. తర్వాత ఇది చూస్తే మీకు అర్థమవుతుంది కదా, ఈ 2 పిల్లర్స్ కూడా ఇక్కడ ఉన్నవే మేము అక్కడ యూజ్ చేసాము. బట్ ఆ కిచెన్ ఈ కిచెన్ డిఫరెన్స్ ఏంటంటే ఇది ఇంకా పొడవుగా ఉంటుంది, అదేమో మనకి ఇట్లా స్ట్రైట్ హారిజాంటల్ లో ఉంటుంది, ఇది వర్టికల్ లో ఉంటుంది అనమాట. వాస్తు ప్రకారం ఏంటంటే మేము చూపించినప్పుడు పూజ మందిర్ ఇక్కడ వస్తే బాగుంటుంది అని చెప్పారు. యాక్చువల్లీ ఇక్కడ సింక్ కదా, అందరు సింక్ దగ్గర అనుకోవచ్చు కదా, అలా ఏం లేదండి. మేము అడిగాము అతన్ని, వాస్తు చూసే అతన్ని, 2 inches మనకి ఇక్కడ సింక్ ఉన్న దగ్గర 2 inches గ్యాప్ వదలమన్నారు. సో మేము ఇక్కడ గ్యాప్ సింక్ అటాచ్ లేకుండా గ్యాప్ వదిలాము. ఇలా బాగుంటుంది, కింద కూర్చొని మేము పూజ చేస్తుంది. తర్వాత కింద మనకి అన్ని పెట్టుకోవడానికి ఒక డ్రా వస్తుంది. ఇది వచ్చేసి సింక్ డోర్ అనమాట. ఇక్కడ ఇది ఉంది కదా, ఇక్కడ డోర్ ఉంది, నేనే తీసేయమన్నాను, పైన పెట్టేశాను. ఎందుకు అనంటే సిలిండర్ పెట్టుకుంటారు కదా, ఎంతైనా ఎయిర్ పోతే బెటర్, అవసరం ఏముంది అని చెప్పేసి డోర్ అయితే నేను తీసి పక్కన పెట్టేశాను అనమాట. ఇక్కడ కూడా కబోర్డ్స్ వచ్చేసి మనకి ఇది బాక్స్ మోడలే వచ్చింది. సో 5 ఉంటాయి అనమాట, చాలా ప్లేస్ ఉంటుంది. కబోర్డ్స్ పెట్టి చేసాము. ఇక్కడ డ్రాస్ కూడా మీకు ఒకసారి ఓపెన్ చేసి చూపిస్తాను. బాస్కెట్స్ వచ్చేసి ఇలా ఉంటాయి. సో ఇక్కడ కూడా వచ్చేసి ఏదైనా పెద్ద పెద్ద డబ్బాలు పెట్టుకోవడానికి అట్లా అనమాట. స్టీల్ సామాన్ ఏమైనా ఉంటాయి కదా. ఇవి ఎందుకు పెట్టాము అంటే మనం ఉంటే స్మెల్ రాకుండా ఉండడానికి అప్పుడు మనకు కార్పెంటర్ సజెస్ట్ చేస్తే పెట్టాము. ప్రజెంట్ హౌస్ పెట్టలేదు, వేరే విధంగా పెట్టాము అనమాట. ఇంకోటి ఇది గ్రానైట్ వచ్చేసి మేము బిల్డర్ ఇచ్చింది యూజ్ చేసాము. దాని తర్వాత ఇక్కడ మీకు లావుగా అనిపిస్తుంది కదా, ఇది ఏంటంటే జస్ట్ మనము ఎక్స్ట్రా కాస్ట్ వచ్చేసి ఇక్కడ ఒక లేయర్, అంటే మనకు ఒక 2 inches ది గ్రానైట్ ఇక్కడ యాడ్ చేస్తారు. తర్వాత ఇక్కడ సన్నగా ఇట్లా పెడతారనమాట లైన్ లాగా. అప్పుడు ఏంటంటే ఇక్కడ ఏదైనా వెట్ కొంచెం తడిది ఏదైనా వాటర్ డ్రాప్స్ ఏమన్నా డైరెక్ట్ ఇట్లా వుడ్లోకి వెళ్ళకుండా ఇక్కడ వచ్చేసి ఆగిపోయి ఇట్లా కిందికి పడతాయంట. రీజన్ అది చెప్పారనమాట. ఇక్కడే పెట్టచ్చు ఇంటూ ఈ 2 ప్లగ్ పాయింట్, ఇన్ని ప్లగ్ పాయింట్స్ ఉన్నాయి. ఆ ఇంట్లో అయితే ఒకటే అయింది నాకు. మా ఇంట్లో ఒక కిచెన్ ది ఒకటే ఉంది. చెప్తే వెళ్ళలేదు అప్పుడు. ఇప్పుడు ఇక్కడేమో ఉన్నాయి. ఆ ఇంట్లో మనకి టీవీ కనిపించదు కదా కిచెన్ లో, ఇక్కడేమో నువ్వు నిల్చున్న దగ్గర నేను వెజిటేబుల్స్ కట్ చేస్తుంటే టీవీ యూనిట్ ఇట్లా ఎదురుగానే ఉంటుంది కదా, సో బాగా కనిపించేది అనమాట. టీవీ చాలా బాగా చూసుకోవచ్చు.
యూటిలిటీ ఏరియా చూపిస్తాను. ఇది 3/13 feet ఉందన్నమాట. పొడవుగా చాలా బాగుంటుంది. ఇక్కడైతే నేను ఈ గ్రిల్ ఇది ఇలా ఉంది కదా, దీనిపైన అయితే అన్ని రోజ్ ప్లాంట్స్ పెట్టేదాన్ని. ఇక్కడ బాగా ఎండ వస్తుంది, సో అందుకని చెప్పేసి రోజ్ ప్లాంట్స్ ఎక్కువ పెట్టేదాన్ని. గుర్తుందా జింటూ నేను రోజ్ ప్లాంట్స్ పెట్టేదాన్ని? గుర్తులే. ఇవి 3 years బ్యాక్ ప్లాంట్స్ అనమాట. ఈ హౌస్ లో ఉన్నప్పుడు నేను పెట్టినవి. నా దగ్గర ఫోన్ లో వీడియో క్లిప్ ఉంటే అది యాడ్ చేశాను. వచ్చేసి ఏదైనా స్టోరేజ్ కి బాక్స్, స్టోరేజ్ కి బాక్స్. నేను దీని మీద కూర్చుంటేవాడిని. నాకు ఇష్టం ఇక్కడ నిల్చోను. మా డాడీ నన్ను నిల్చోబెట్టేవాడు. దీని మీద నిల్చోబెడతారా? కాదు, నిల్చోబెట్టాడు. మళ్ళీ వేరే వాళ్ళకి రెంట్కి ఇచ్చేసాము, వాళ్ళు వస్తారు కదా. సో మేమంతే ఎవరైనా వెకేట్ చేసినప్పుడు వస్తాం అనమాట చూడడానికి. అలా ఇష్టం నాకు ఈ కిచెన్ అన్న. ఇక్కడ ఏంటంటే నాకు ఇక్కడ నుంచి బాగా టీవీ చూస్తూ అస్సలు కిచెన్లో టైం అంటే చాలా వర్క్ ఈజీగా చేసుకుంటాను. చూసారు కదా ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ అవ్వండి. అండ్ సబ్స్క్రైబ్ అవ్వకుండా బెల్ ఐకాన్ క్లిక్ చేస్తే మీకు లేటెస్ట్ వీడియోస్ ఏమైనా నేను అప్లోడ్ చేశాను అనుకోండి నోటిఫికేషన్ వస్తుంది. థ్యాంక్స్ ఫర్ వాచింగ్ మై ఛానల్.